안녕하세요. 강아쿠입니다. 자, 실패북의 바이브의 끝이 아니기를 아이유의 금년에 만나요. 김태욱의 김태욱의 마음에는 그대가 사랑이나봐 해보겠습니다. 아직도 조기가 안 됐는데, 욕심을 안간다 해보겠습니다. 어, 잠시만요. 아니기를 아니기를 아, 죄송합니다. 아, 진짜 큰일 났구나. 큰일 났구나. 아, 안되네요. 아 아, 됩니다. 하나, 둘, 셋, 셋, 넷. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 하나, 둘, 셋. 끝이 아니기를 이것이 끝이 아니기를 나, 너와 다시 만나기를 끝이 아니기를 이것이 끝이 아니기를 너, 꼭 다시 만나기를 살아가는 동안 다 한 번이라도 너, 다시 볼 수 있겠니 날, 허락해 주겠니 이렇게 날 아프게만 하니 멍하니 너의 집 근처 놀이터에서 홀로 지속 다다가 또 이러다가 새벽이 날씨 돌아오는 길에 머릿속을 맞춘 멜로디에 너를 위해 썩으러 가 나의 노래 이렇게 하루가 지나다 같은 하늘 나라에 너와 내가 저번다 그때 잊지 못해 그날에 영광을 냈을 텐데 너 오직 한 사람만을 위해 날 살아가 너누니 이런 나를 아니 이런 날 알면서도 떠나갔니 왜 너의 어떤 것도 두려워할 수 없는 미련만을 남겨둔 채 난 어딜 것도 또 들 것도 없어 다만 이렇게 남아서 너를 바라보다 깊은 너를 볼 수 없느냐 쉬리 날도 미치게만 해 너 행복해야만 해 그것뿐이야 내가 바라는 것 사상 날까지 난 싫은 너를 대답해 너무나도 나는 다음 너를 볼 때 누구라도 마찬가지겠지만 소위를 하고 싶지만 너도 나도 듣더라 너의 미니에 두려워겠지 너의 미소까지 감당하기가 힘들었겠지 증명한 너의 눈빛이 아직까지 나를 바라보지 나를 간지럽히지 다시 볼 수 없다는 걸 알고 있어 하지만 난 이 밤 너를 안에 찾아와 나를 데려가 너의 기억 속에 나를 데려가 내 맞춤을 하고 가 영원히 자제들고 싶어 혹시 너와 같이 하는지도 모르니 너를 위한 나의 마지막 노래가 끝나는 대로 자제들게 자제들고 끝이 아니길 이것이 끝이 아니길 나 너와 다시 만나길 끝이 아니길 끝이 아니길 이것이 끝이 아니길 너와 꼭 펼친다 끝이니길 자아 죄송합니다 마이크를 갑자기 안 댔습니다 바이브의 끝이 아니길 희망이 아까 마이크를 안 댔 네 죄송합니다 그 골록도 고맙습니다 바이브의 끝이 아니길 전달하겠습니다 아이유의 금요일의 내용 해보겠습니다 조짐이 안 좋습니다 네 실패할 거 같습니다 아 아 이 쇠고기 지금 네 자라는 건 아닌데 계속 지금 싫답니다 아이유 금요일의 내용 Allah 이즈가 넘게 혼자 내부 이즈가 이즈가 역 nou 또 저는 여기에 그래 기가 속마다 이라고 나도 어저쩍한 느낌을 모르고 그는 너의 줄 싫어 이 마음을 빼려고 그는 너의 시간 없다고 주의까지 기다리기 힘들어 시간을 다시 시개도 못하고 싶지만 나의 길은 부딪혀가 달콤해 이 남자야 도대체 뭐냐 사랑해 맘 빠지진 않고 못 배기겠어 온전한 내 맘은 저기 시계 바람 위에 올랐다 바람 위에 올랐다 나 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 음질이 계속 끊어집니다 양해 바랍니다. 계속 못 보내는데도 힘드네요 자, 김태형 노래 연달하겠습니다. 다 실패합니다. 마음은 예, 같습니다. 버튼도 지방자로 먹고 이상하게 바뀝니다. 버튼도 안좋습니다. 자, 모모님의 신청곡이죠. 김태욱의 마음속에는 그대가 살고 있나봐. 도전! 세 번째 부른 곡입니다. 김태욱의 마음속에 내 사랑 내 곁에 들으면 한 잔, 두 잔 또 꺾어 김태욱의 마음속에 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 내 맘속에 다른 사랑 그 맘을 잊혀질까봐 그대를 노래로 만들어 오늘 이렇게 불러봅니다 사랑이 뭔데 날 울려요 사랑이 뭔데 또 날 울려요 사랑이 뭔데 또 난 잘 못해 나를 나를 미치게 만드는데 사랑이 뭔데 못해 아직도 그대 울 것만 같은데 사랑이 뭔데 못해 사랑이 뭔데 김투룩의 맘에는 그대가 살았다 죄송합니다 부끄럽습니다 준비한 한 번 불렀습니까 모모님 감사합니다 이거는 모모님의 신청곡이었죠 세번째 불렀는데 기대에 못 미친 거였습니다 사랑과 행복성취 허팝 여러분 들어오세요 언제나 사연이 있는 신청곡 그냥 신청곡도 좋습니다 언제든지 신청해 주십시오 감사합니다 행복하세요 팝팝 일등건강 팝팝 굿나잇 팝팝 들어오는것 팝팝 감사합니다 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 감사합니다.